คน มาแต่อันขุดกบ แล้วก็เลยมาส่องเบิ่งทีมช่าง มันกำลังสิเก็บเครื่องเมือ เบรกก่อน เพราะว่าเฮายังบ่มีแป้นเทคาน มาแหกไว้ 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 เพิ่นย้านผู้อื่นมาอันแซงคิว บ่แม่น อัน ถ้าแป้น อัน ถ้าแป้นเทคาน ถ้าแป้นเทคานกับไอ้ประตู เพราะว่าประตูมื้ออื่นบ่าวเอื้อสิไปซื้อประตู กับซุเพิ่นสิเฮ็ดบันได แต่บ่ทันได้อันนั้นดอก บันดงบันไดกะ ผู้ยังกระปึงอยู่ ทีแรกว่าสิเอาเจ็ดขั้น มันใหญ่โพด พวกเกียร์เนี่ยเอาไปเยอะ ฮะ นั่นแล้วเนี่ย มันไกลอันนี้ได้บ่เลิน เยินโพด เห็นว่าก็ได้ เออ 2 เมตร 80 2 เมตร 80 รถทุทุว่ะ นั่นนี่แหละวะ คันแม่นว่าเจ้าของบ่อยู่เองนะ มีแต่ว่าเอาเจ็ดขั้น เจ็ดขั้นนะมึงเอ้ย โลดบัดมาเบิ่ง จะเอาดินใส่มาถมมัน โอ้ย กะดินนั่นนี่แหละ นี่กะถมผ่านลงไปนี่ ได้ นี่ดินตัวเฮาขุดขึ้นมา นี่มันกะลงนี่ หากไฟมันบ่ทันได้ดับใด ได้อยู่บ่ มันจุ่มโจดอยู่ในนี่นะ มันเน่าไง มันแมงบ่ เออ มันเน่าเบิดหัว มีแต่หัวใหญ่ๆ ได้เน่า ได้จักหัว ได้สองสามหัวหนึ่ง ตัวนี้ก็แมง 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 อย่าขุดทางหลังพุ้น เอามาหมกโลด ใหญ่นี่นี่น้องเทิงเปื่อยเหลือแต่น้ำมัน มันเถิง มันเลยยามก้นแล้ว เอามาหมกนี่มันใหญ่อยู่ แต่ว่ามันเป็นฮูเป็นฮูเป็นฮู มันเป็นแมง ข้างในมันเป็น แมงเหรอเนาะ ว่าโอ้ย เราสิขุดอันนี้ว่าขุดมาหมกมาแรง บ่มีอยู่ มีอยู่แต่มันได้บ่หลาย กำลังเก็บเครื่องเก็บของสิเมือพี่น้อง อันนี้บันได บันไดต้องขุดลงเด้อพี่น้อง เพราะว่าดินมันสูงในตรงนี้นะ พอดีห้าขั้น พอดีงามมาเจาะ เอฟซีก็สิว่า โอ้ย ถ่ายแต่เฮือนให้เบิ่ง เออ ก็ช่วงนี้ก็เฮ็ดเฮือนก็ถ่ายแต่เฮือนนี่แหละเนาะ บ่าวสี อัปเดตให้เป็นพี่น้องเบิ่ง เกี่ยวเขา ถ่ายแต่เกี่ยวเขา ใช่ ข้อยก็ฟาดโลดใหญ่โลดว่ะ ทีเดียว เด้พี่น้อง ข้างตัวนี้ เฮาก็เริ่มติด อันกุญแจอยู่นำข้อยพี่เด้อน้ำ ช่างหยุดพี่น้อง มื้ออื่น ไป ให้ชุเพิ่นเมือเนาะ เฮาก็มาเบิ่งทางข้างจักหน่อย เด้ทุกคน เริ่มเป็นรูปเป็นร่างแล้ว เริ่มสิคือหยังแล้วล่ะ ติดอิฐบล็อกขึ้นประมาณสี่ก้อน แล้วก็เทคาน แล้วก็เป็นประตูป่องเยี่ยม เป็นประตูป่องเยี่ยม อิฐบล็อกห้าก้อน ตัวนี้ หนึ่ง สอง สาม สี่ ห้าก้อน ห้าก้อนนิดๆ ห้าก้อนปลาย ตัวนี้ประตูหน้าต่าง แล้วก็สิขึ้นตัวนี้เนาะ ก็เทคาน เทคานแล้วก็จะเป็นประตูหน้าต่างสูงขึ้นประมาณส่ำนี้แหละพี่น้อง ประมาณเมตรปลายเนาะ หน้าต่างเฮาเอาเป็นหน้าต่างสูงพี่น้อง เป็นหน้าต่างแบบหน้าต่างคู่นะ จักสิออกมาเป็นในรูปแบบใดแล้วพี่น้อง ติดก็ติดอันเหลี่ยมในอีกได้ เพื่อที่จะประหยัดงบ ประหยัดงบในใดวะติ อัน สมมุติว่าเราติดแล้ว เราสาบแล้วตัวนี้เนาะพี่น้อง และวันนั้นบ่าวเอื้อก็สิสาบเสาเอาเลยตัวนี้ สาบเอาเสาแล้วก็คือจบ ก็คือทาสีเอาแล้วพอ ถ้าสมมุติเราติดเหลี่ยมนอกปุ๊บ เราก็จะต้องไปซื้ออิฐบล็อกมาแต่งเสาขึ้นอีก มาจับบัวจับกีบอีกก็แพงเข้าไปอีกเนาะพี่น้อง แล้วก็เลยตัดปัญหาบ่เอาซะ ก็มีแต่ว่าทาสีเอาเลย จบ ซั้นละสิบ่ได้อยู่เฮือนจักเทื่อ คันว่ามีเงินมีคำอยากแต่งกะจั่งว่าอีกทีหนึ่ง เฮ้ย แต่ว่ามันก็คือพี่โอ้ยว่าอีกเดี๋ยวมันเป็นกกโบก มันเป็นกกโบก เจ้าบ่มักบ่ เอาแนวนี้แล้วมันจั่งประหยัด ทาสีเอาโลด เฉพาะก้านกับเบ็ด 50 เม็ดสี่ เพราะว่ามันอนาคตมันก็ต้องได้ถมดิน ตัดออกเฮ้ย บ่ตัดก็เอามาตอก มันได้ตัดอีหลีแล้วบ่มีตัดก็ชื่อว่าสิตัดเนาะลูก กะซุมใดสิสาบกะซุมนั่นแหละตัด เราเฮ็ดเองบ่ อันนี้คือ คฤหาสน์ของบ่าวน้ำ อย่ามาหาคือ อย่าพาไปแตะต้อง เฮาก็ติดแล้วใหม่ๆ เหล็กนะเนี่ย ถ้าเราตัดบ่ ให้เราตัดใส่ เฮ็ดเนาะเลย เหล็กอันใด สามโตนะ อันใด อะไรของเธอ ตัดเหล็กนี้ ก็ไปใส่ตัวเทิงนั่นดิ เฮ้ย เนี่ย เหล็กอันตัวนี้น่ะ นี่สิไปใส่อยู่เทิงนี่ เพื่อที่จะให้มันยึดหัวมันน่ะนะ คือความหมายว่าติดขึ้นแล้วมันบ่มีหยัง มันว่างเปล่า มันบ่มีตัวจับ บ่มีตัวยึด แล้วก็เอาเหล็กนี่ขึ้นไปใส่ เพราะว่าตัวนี้นี่ ตัวนี้มันมีอยู่แล้วเด้นี่ สมมุติว่าเฮาติดขึ้นไป มันก็สิมีเหล็กตัวนี้ อันอยู่ในนี้ อ้าว ตัวนั้นก็มีอยู่แล้วนะ มี กับมันอยู่ทางนอก เข้าใจอยู่ เฮาติดเหลี่ยมใน ทางข้างมันนั่น สิก็คือแหละพี่น้อง มีแฮงเด้ มีกำลังใจนิดหน่อยในการถ่ายคลิปเด้อ ทุกคน จั่งใดกะฝากเบิ่ง ฝากเชียร์ ฝากเป็นกำลังใจให้สองเฒ่านี่เด้อทุกคน กว่าจะได้บ้านหลังหนึ่ง มันไม่ใช่เรื่องง่าย ปีที่สองแล้วนี่ แม่นติ เนาะ ปีที่สอง แม่นติ เออ ปีที่สอง สาม สี่ ห้า เอฟซีบอกบ้านบ่เอื้อขายผักดีจนได้สร้างบ้าน ทันชีวิต มันบ่แม่นดอกพี่น้อง หลายๆ อย่างๆ นั่นแหละ ต่างๆ นานา พี่ๆ เอฟซีซอยแน่ นู่นนี่นั่น แต่ก็อันนี้ก็มีอันน้าสาวเนาะ น้าสาวให้ปูนมา 30 สอบ จั่งใดก็ขอบคุณน้าสาวหลายๆ เด้อ หลายๆ เด้อ ที่ให้ปูนบ่าวเอื้อบ่าวน้ำมา 30 กระสอบนะ 30 สอบ นี่เด้อ ระบ่าวระสาวเฮือนสองเฒ่า กำลัง สีนั้น กำลังสิแบบคือๆ แล้ว ติดขึ้นไปแล้ว คันได้เงินเฮาก็สิซักน้ำแล้วก็ปล่อยน้ำเข้ามาม่าไว้เนาะ แม่น ปล่อยมื้อละเล็กมื้อละน้อย ซ้ำเฮาวางเฮาก็มาปิดไว้ ซ้ำเฮานั่นก็ปิดไว้ อันนี้ห้องนอนนี่กว้างเติบอยู่นะเธอ เนาะ มาติดขึ้นแล้วมันก็รู้สึกว่ามัน เอามาทางในเด้อสะ มันก็กว้าง ฮะ ตัวนี้ก็ติดเหลี่ยม ทางในบ่ ก็คือติดไอ้ เหลี่ยมเนาะ เหลี่ยมอันนั้นเลย เหลี่ยมปกติเลย เพราะว่ามันมีฮูเหล็กเด้ นี่เด้ นี่เฮาก็ติดเหลี่ยมนี่แล้วนี่ มันมีฮูเหล็กฮูหยังอยู่ มันก็มีอันนี้พร้อม นี่ มันมีร่องตัวนี้ ตัวนี้ก็ติดเหลี่ยมปกติ มีแต่สองฝา ตัวนี้กับตัวนี้นะ เฮ้ย มีแต่ตัวนี้ทั้งข้าง ว่าซั่นไป ที่ติดเหลี่ยมใน นอกนั้นก็คือติดปกติเบิด เพราะว่าเฮาบ่อยากแต่งเสา สิเฮ็ดห้องน้ำ เฮาสิเฮ็ดสั้นกันบ่ หรือเฮาสิเฮ็ดต่ำลง ต่ำลงอีก ต่ำจักนิดจักเซน แค่สองคัน ก็นี่ก็ส่ำเหมือนฮูเหล็กคานตัวนี้แหละนี่ อันนี้มันต่ำแล้ว เด้ นี่ก็ฮูเหล็กมันก็เด้นะ นะ ฮูเหล็กมันก็ต่ำลงประมาณคืบหนึ่ง ก็จะมีน่ะ ก็คานี้ ก็เป็นห้องน้ำ คันเว้าได้เนาะ เฮ็ดยกพื้นเนาะ ข้างในเกิดเป็ดเลี้ยงเป็ดเลี้ยงไก่อะนะ มันน่ะ เจ้าสิไปซื้ออัน มันบ่มีอันเทเด้ เจ้าสิไปซื้อแผ่นคอนกรีตอยู่ไส คันเจ้า เอาง่ายๆ คันสมมุติว่าเจ้าอัน เทขึ้นมาแล้วเจ้าอันให้เขามาเทพื้นเอาเลยนะ มันได้สานเหล็กหลาย มันเปลืองเบิดหลาย คิดเบิ่งอัน เจ้าเห็นอันกอของอาอ้อยบ่ อันกรอบดอบนะ 30,000 ตัวใด เออ อันทางนอกนะ เออ เบิดหลายใด มัน เพื่อนไม้อะ มันเบิดกว่าอันนี้ แน่ ก็ความหมายข่อยนะ ควรเอา ข่อยว่าจะเอาไม้เฮ็ดเอา ไม้ก็ห้องน้ำได้ซะเอา กลางห้องน้ำก็เอาปูน ไปทางห้วยอีเลย แต่ทั้งผืนมันต้องได้เกือบเลี้ยงเป็ดเลี้ยงไก่ นี่ ก็นั่นแหละ จังว่าควรน่ะ อยากได้มาอันเป็นไม้ ไม้ก็คือเก่าแล้วนี่ เพิ่นห้องน้ำ ก็ห้องน้ำก็มีแต่โซนห้องน้ำนี่แหละ ทั้งพู้นก็เป็นไม้ เฮ้ย คือกัน มันสิคือกันเนี่ย เฮ็ดแล้วก็เฮ็ดบ่ น่ะ ก็เจอนี่ น่ะ เมื่อยอุกอัง โอ้ย คันแม่นข้อยมีไม้แล้วข้อยเอาไม้เฮ็ดอันครัวสิบอกให้ แต่มันบ่มีไม้ซื่อๆนี่ ไว้ ไปน้ำหา ก็มือหัก เป็นได้เฮ้ย เห็นแบบนี้นะ หึ บ่ เขาเท อีหยัง เขาเทขาวแล้ว ดีๆ ก็เทแค่นี้แหละ เทยาวมานี่ก็ติดคืนนี่เด้ ฮอยเขาขีดไว้นี่ นี่ บ่ว่าเขาบ่ได้เทอันนั้นหรอวะ เทหยัง ติดก้อนเดียวหรอวะ หรือว่าติดคู่กันเป็นนี่ อีหยังติด เทคาน เทคานก็นี่เด้ เขาก็เอาแป้นมาหนีบใส่อันนี้ มันคือหน่อยสิ อ้าว ก็น้อยแต่ว่าก็ตามอิฐบล็อก ถ้าเจ้าอยากได้ใหญ่เจ้าก็ติดอีกเฮ้ย ทางนอก แฮงก็เบิดหลายแล้วอะ ขนาดนี้ก็ยังพอแฮงเลยเนาะพี่น้อง ประตูตัวนี้นะสิได้อยู่พี้ หลายบาท บ้ายังพี้ ห้องนอนเฮาพี้ เพราะว่าห้องนอนเฮามันใหญ่บ่พี้ มันสิได้อยู่พี้ เออ อันนี้คือห้องนอนเฮาไปได้นี่นะ เนี่ย ห้องนอนมันเฮา 4 เมตร 5 บ่ ประตูนี่เฮ็ดสองบาน มันสิตัวนี้ เออ ประมาณนี้ เอา เออ ก็ให้เราไล่ใส่ให้ยังวะ แต่ว่านั่นได้กับตัวนี้มันขึ้นนี่อยู่แล้ว ตัวนี้นะ โอ้โห เอามาติดในนี้นี่ เออ ก็นั่นแล้ว ตัวนี้มันสิเป็นห้องน้อย ห้อง 3 เมตร 50 ตัวนี้นะ ก็บ่น้อยแล้วเบิ่งเลยนะ เอา ก็น้อยกว่าห้องเฮาอยู่ ห้องเฮาอยู่มันห้องใหญ่นะ มันใหญ่กว่า เริ่มเป็นรูปเป็นร่าง เริ่มสิคือๆ แล้วพี่น้องเอ้ย มีกำลังใจอยู่เนาะ มีแฮงได้พี่น้อง สมอันพรล่าเพิ่นว่า อดเอา ปวดหัวตั้งแต่ตอนเฮ็ดนี่ละ บัดแล้ว บัดอันนั้นก็สิมีแฮงเองดอก เพิ่นว่า แม่นคือพรล่าว่าอยู่ นี่เด้เฮ้ย โอ้ เขาบ่ได้ให้เขาเอาตะปูยิงอันตอกใส่อีกจังหน่อยเนาะ เอาเราต่อเลย คือว่าอยากล้มบ่ แม่จิกนี่นะ มีฮอดขี้จิ มีฮอดขี้ซี ใช้สองห้องนั่นเหรอวะ เออ จังว่าอยากใช้สองห้อง อันนี้คือช่องลมเด้อพี่น้อง ที่ว่าอันไว้ใส่อันพัดลมดูดอากาศเนาะ ทีแรกนะข้อยนะว่าบ่อยากใส่ น้ำเพิ่นว่าอยากใส่ ก็เลยใส่ให้เพิ่นซะ เท่าไหร่วะ 150 150 พุ้นเด้อวงหนึ่ง ไปเนาะพี่น้อง สองเฒ่ากะเจาะเบิ่งสร้าง แต่ว่ามื้ออื่นเพิ่นหยุด เพิ่นว่า เฮ้ย มันก็บ่ซันแล้ว อิฐบล็อกห้าก้อน เพราะว่าเขาเจ้าสิเทคานขึ้นมานั่นน่ะ ไป เพราะว่าอันบันไดนี่มันยังสิได้ขุดลงอีกอยู่เด้นี่ นี่ ตามฮูเหล็กตัวลุ่มพู้น มันสิแทงตั้งแต่ตัวลุ่มนะขึ้นมานะ จะตามสเต็ปอันเทคานเลยแหละ บันไดห้าขั้น ขั้นเจ็ดนะพี่ มันกว้างโพด ขั้นเจ็ดนะ มัน 2 เมตร 80 พู้น ช่ำห้องเฮือนห้องหนึ่งแล้วว่ะ มันบ่งามนะเอื้อเราอะ แทกเบิ่งแล้วแหละ แต่ตอนนั้นนะ ของแนวเว้ากันนะ เว้าปากเปล่าเนาะพี่น้อง บ่ได้จับตลับเมตรใส่ว่า เออ อยากได้เจ็ดขั้น ว้าย บาดเพิ่นมาเฮ็ด จับตลับเมตรใส่ อิฐบล็อกเรียงๆๆๆ มาเจ็ดขั้น พี้ ตกพี้ มันใหญ่โพดแล้ววะ ก็เลยว่า โอเค เอาห้าขั้นตามบ่าวเลินบอก มันอันนี้โพด นี่คันเบิ่งนั่นนี่ก็ได้ ในนี่เสื้อสองบานคือกันบ่ สองบาน สอง สี่ หก แปด 10 12 อิหยัง 12 อิหยังคือ 12 บาน แล้วก็เสื้อบ่ บ่ 14 สิใส่เฮ็ดหยัง มีแต่สองบาน สี่ หก แปด 10 เท่านั้น สอง สี่ หก แปด 10 นั่นนี่นี่ อันทางนั้นบ่ได้ใส่ทางหลวงปู่ บ่แล้วห้องน้ำ ใส่เฮ็ดหยัง เออ บ่ ไว้เบิ่งบัดเจ้าอาบน้ำบ่ หืม ไปพี่น้อง สองเฒ่าก็สิได้เมือแล้วล่ะ เบิดสู่ผู้สู่คน คลิปนี้ก็ไปเลยเด้อพี่น้อง กว่าจะได้เป็นบ้าน ไม่ใช่เรื่องง่าย